ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระ ระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมืองเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้วัดพระแก้ว จังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ภายในหมู่บ้าน ในวัดในวา ตี้สมภารต้านเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดออกอากาศ หื้อญาติโยม ป้อออกแม่ออกศรัทธา ได้ฮับฟังกั๋น พร้อมกั๋นนี้ เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ตางเฟซไลฟ์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ก็ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำสาระธรรมกำสอน แบบฉบับปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่าน ตี้ติดต๋ามฮับฟังอยู่ได้สดับฮับฟัง ปะกั๋นในวันนี้ก็เริ่มต้นเดือนตี้ 4 ของปี๋พุทธศักราช 2562 เผลอแป๊บเดียว ป๊นไปแล้ว 3 เดือน มกรา กุมภา มีนา ไปว่องๆ แล้ว เข้ามาสู่เดือนตี้ 4 เริ่มสาบน้ำข้าวมิ้นส้มป่อยอ่อยๆ มาแล้ว นั่นก็คือเดือนแห่งมหาสงกรานต์ปี๋ใหม่ ปี๋ใหม่ไทย ปี๋ใหม่ล้านนา ก็แหมบ่กี่วัน ก็จะได้เวียนเข้ามาแหมแล้ว ก๋าลเวลาป๊นไปรวดเร็ว แล้วก็บ่สามารถจะเอาคืนได้ จะไปว่า เออ หยุดเวลาไว้ก่อนเนาะ หรือจะย้อนปิ๊กไปก็บ่ได้ อายุสังขาราของเฮาต้านตังหลาย ก็ผ่านป๊นไป แก่ไป เสี้ยงไป จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ ตี้เฮาว่าปี๋นี้อายุเต้าใดเต้าใดนั้น คือมันเสี้ยงไปแล้ว ไม่สามารถเอากลับคืนมาได้แล้ว หมดไปแล้ว ตี้จะได้มาแหม จะนักจะน้อย เฮาก็ยังบ่ฮู้ บางท่านปี๋นี้อายุเต้าใด 70 ปี๋ อัน 70 นี่บ่ต้องไปนับละ ได้มันตึงบ่เถิง 70 บ่ได้แจ้งนะ คือเป๋นไปต๋ามสัจธรรม อันถ้าว่า 60 นี่นะ สมมุติอย่างตี้เปิ้นบ่าเดี่ยวนี้ 60 บรรจุเป๋น สว. เป๋นผู้สูงวัย ผู้สูงอายุนะ นั่นคือเสี้ยงไปแล้ว แล้วก็จากนั้นไปก็เก็บเอาบุญเต๊อะ อันมันจะเถิงแหม 60 ค้างแหม 60 ปี๋นะ จะเต๋ม 120 นี่ยากนักแก 1 ในล้านในร้อยปู้นนะ ใน 10 ล้านปู้นกะฮะ ตี้มันจะเถิงนี่ เพราะฉะนั้นจะไปประมาทเน่อ อย่างตี้ครูบาอาจ๋ารย์ต้านเจ้า แม้แต่ตุ๊ลุงก็เกยเตือน ตางตั๋วต้านตังหลาย และก็เตือนตั๋วเก่าอยู่เสมอ เฮาบ่าเดี่ยวนี้อายุ 50 ป๋าย เป๋นนาฬิกาก็เลยเตี้ยงแล้ว ก็ต้องจากนี้ไปจะอยู่ได้แหมกี่ปี๋บ่ฮู้ แล้วแต่บุญบารมี ถ้า 50 ปี๋นะ เพราะเกรดเฉลี่ย เปิ้นบอกว่าประมาณ 70 ปี๋ 80 ปี๋ ก็ปิ๊กกะโละโละละ อันตี้จะอยู่เกินกว่านั้น มันก็อยู่ด้วยบุญ อย่างเปิ้นว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้ายอะ ตี้เปิ้นลำดับลำดาไป ต๋อนสุดท้ายว่าจาใด 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ฉะนั้นบ่ต้องไปกอบไปโกย บ่ต้องไปอะหยังปะล้ำปะเหลือเน่อ ความโลภ ความโกรธ ความหลง บางพ่องก็อายุปอ 60-70 เปิ้นหยุดหื้อเข้าวัดฟังธรรม หยุดหื้อไปสร้างกุศลคุณงามความดี แป๋งหนตางเฮาไปสู่ไปหน้า บางพ่องก็ โอ้ ไปหยุดเตื้อ เยียะได้อยู่ 80-90 ก็ยังไปทำหั้นทำนี่อยู่ พักผ่อนเหียพ่องเน่อ ด้วยความเป๋นห่วง ทำ บ่ใจ้บ่หื้อทำ แต่ก็ข้องลดลงพ่อง ลดลงพ่อง หาโอกาสเวลาพักผ่อนตางจิตตางใจ๋ เข้าวัดเข้าวา ไปกิ๋นไปตาน ไปหั้นไปนี่พ่อง บางคนก็ โอ้ เมาก้าก๋านก้างาน เปิ้นกิ๋นก็บ่ได้กิ๋น เปิ้นตานบ่ได้ตาน เปิ้นไปหั้นไปนี่บ่ได้ไป เก็บหอมรอมริบ ห่วงหั้นห่วงนี่ ขี้โลภอยู่ ต๋ายก็ตึงบ่ได้ไปตวยสักคน แต่ตี้อู้ตี้นี่บ่ได้บอกหื้ออี่ป้ออี่แม่เฮาขี้คร้านนะ ก็แต่ว่าทำกั๋นไปในตางตี้ดี และตี้สำคัญนั้นก็คือ ก๋ำลังจิตเป๋นสิ่งสำคัญกว่าก๋ำลังก๋าย ถ้าจิตเฮาสบาย จิตเฮาปกติสุข มีศีลมีธรรม ก็จะเป๋นผลพ่วงไปเถิงร่างก๋าย อย่างตี้เกยอู้เกยบอกหื้อฟัง จิตใจ๋สบาย เบิกบานแจ่มใส กิ๋นอะหยังก็ลำ อู้ก็ม่วน ผ่อไปตะใดก็ศรีวิไลหมด แต่ถ้าจิตเศร้าหมอง ขุ่นมัว กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง ผ่ออะหยังก็ตึงบ่ทะโอกใจ๋ ผลพลอยได้ไปก็คือร่างก๋ายแย่ นอนบ่หลับ เครียด กึ๊ดนัก สุดท้ายต๋าย โรคภัยไข้เจ็บเข้ารุมเร้า เป๋นนั่นเป๋นนี่ ออดๆ แอดๆ เข้าโฮงยา ออกโฮงยา อันเนี้ยก็เป๋นผลพวงตี้ธรรมะตี้เปิ้นเตื๋อนเฮาล้วนๆ ถามว่าเฮาเจ้าข้าตังหลายฮู้ก็ฮู้ แต่เฮาบ่เอามาปฏิบัติ พระพุทธเจ้าแป๋งตางบอกตาง ชี้แนะชี้นำ ครูบามหาเถระสังฆเจ้านำมาอู้มาจ๋า เตื๋อนเฮาเจ้าข้าอยู่เสมอ เนี่ยตี้เปิ้นเถิงบอกว่าหื้อฟังศีลฟังธรรม หื้อเข้าวัดเข้าวา แป๋งตางบอกตางหื้อพุทธศาสนิกชนเฮาตังหลาย ตั้งแต่วัยรุ่นหนุ่มสาว ลูกเต้าเหล่าหลานไปจ๋นเถิงผู้เฒ่าผู้แก่ ได้นำไปกึ๊ดพิจารณา ถามตั๋วเก่า เออ แจ้งบ่แจ้งกูก็ออกบ้านไปละ ลูกกูก็เป๋นใหญ่เป๋นโต เป๋นข้าราชก๋าน กูก็ยังบ่ย้างเต้าบ่าเดี่ยว กะเดี่ยวก็ห่วงดอกบ่าลำไย กะเดี่ยวก็ห่วงนา กะเดี่ยวก็ห่วงนั่นห่วงนี่ กูยังบ่ห่วงตั๋วเก่ากูพ่อง เนี่ย ถามตั๋วเก่าคนเดียวเน่อ แล้วกูเยียะนี่กูเยียะหื้อใผนี่ ต๋ายไปกูได้ไปตวยก่อ เนี่ย ห่วงก้าลูก ห่วงก้าหลาน ยิ่งบ่าเดี่ยวอย่างตี้เกยเตื๋อนเกยบอกญาติโยมตังหลาย ห่วงลูกห่วงหลานนักล้ำไป ละอ่อนบ่าเดี่ยวซ้ำฮ้าย ความกตัญญูกตเวทิตาธรรมน้อยลง น้อยลงเน่อ ลองผ่อเปิด เมื่อเจ๊ามาเปิดข่าวผ่อมีสะปะ เยียะหื้อป้อฆ่าแม่ ค่ำป้อค่ำแม่ เพราะฉะนั้น มอกบ่ฮ้ายบ่ดี แป๋งตางหื้อเขาแล้ว ได้ดิบได้ดีไปพ่อง บางพ่องก็เป๋นข้าราชก๋าน เป๋นหั้นเป๋นนี่ ลองผ่อลอ ส่งเขาเฮียนมาจ๋นเป๋นครูบาอาจ๋ารย์ เป๋นทหารตำรวจ เป๋นนั่นเป๋นนี่ มีเงินเดือนกิ๋น เขาย้อนเข้ามาหาเฮาพ่องก่อ เถิงเดือนเอาสตางค์มาหื้อพ่องก่อ เป๋นห่วงพ่องก่อ เขาก็ไปเลี้ยงลูกเลี้ยงผัวเลี้ยงเมียเขาปู๊น บ่ใจ้ว่า เออ อี่ป้อส่งข้าจบมาเป๋นครู เป๋นตำรวจ เป๋นทหาร เป๋นนายพล เป๋น ผอ. เป๋นนั่นเป๋นนี้ เดือนนี้เงินเดือนกูได้ 30,000 เอาแบ่งหื้ออี่ป้อสัก 5,000 อี้ ยากพ่อง ขนาดเจ็บเป๋นเย็นอุ่นนะ มาบ่ได้ราชก๋าน ติดหั้นติดนี่ ฉะนั้นเป๋นห่วงเน่อ ห่วงอี่ป้ออี่แม่ ห่วงตั๋วเก่าพ่องเน่อ แป๋งหนตางเฮาไปตังหน้า หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป ทำจิตใจ๋ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ก็จะนำปาหื้อสุขภาพก๋ายของต้านตังหลายสุขสบาย แล้วก็จะได้อยู่ผ่อโลกนี้ไปเมินๆ ก็ฝากไว้กับทุกท่านในเจ๊าวันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของคันธคาตกะ พญาข้างคาก ในต๋อนต่อไป แต่ว่าได้เตสน์เตสนาจบไปผ่านไปเป๋นต๋อนตี้ 14 เถิงต๋อนตี้ต๋อนนี้โพธิสัตว์เจ้า ปู๊นละไปปะใส่แขนแถมพญาแถน ไปอู้ไปเอ่ยไปถามปู่แถนว่าเป๋นจาใด เมื่อก่อนเนี่ยน้ำฟ้าน้ำฝนเกยตกต้องต๋ามฤดูกาล บ่าเดี่ยวมันหยังมาเหือดมาแห้งไป มีเรื่องอันใดขุ่นข้องหมองใจ๋กา ใผเยียะหื้อบ่ถูกบ่โล่งหยังกา ไปปรากฏตั๋วไปหั้น ส่งจดหมายไปก็แห้ว บ่หือบ่อือ ดังนี้ก็เลย โพธิสัตว์เจ้าก็เลยสั่งยิงลูกอะม็อก ลูกปืน ลูกหยังพ่อง ม็อกข่มขู่นะ ตุ่ม ตุ่ม ต่ำ ต่ำ โอ้ หมู่นาคสะดุ้งยั่วๆ หมู่บริวารแถนก็สะดุ้งกั๋นยั่วๆ โห อะหยังนี่ ลุ่มๆ ล่ำๆ ก็เลยไปบอกหื้อแถน แถนก็ว่า เออ ฮู้ว่าอะหยังเกิดขึ้น แต่วานี้มีจดหมายก้อมมา เฮาบ่ตอบไป วันนี้มาอีก แล้วก็โพธิสัตว์เจ้าก็เลย เอ้า เมื่อบ่ตอบอะหยังก็ไปเถิงตี้ ไปปะไปหันกั๋นละ แถนก็ว่า อ๋อ คนเนี้ยกา ตี้เมื่อก่อนเปิ้นเกยส่งบรรณาก๋ารเครื่องราชอย่างต่างๆ เครื่องพลีกรรมต่างๆ มาหื้อเฮา บ่าเดี่ยวมีบ่าเจ้าคนเนี้ยลู เกิดขึ้นมาเขาเถิงไปตังปู๊นหมด ก็เริ่มได้ฮู้ได้หันกั๋น วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของคันธคาตกะ พญาข้างคาก จักเป๋นจาใด ก็ขอเจียเจิญเจริญปอน ญาติโยมศรัทธาสาธุชนเฮาเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟัง แต่ว่าเป๋นต๋อนตี้ 15 แล้วเน่อ บ่ใจ้ 14 ลืมไป โป้นไป 15 ต๋อนละ วันนี้ก็ฟังในต๋อนตี้ 16 ว่ามันจะเป๋นจาใด ก็เจียเจิญเจริญปอนต้านสาธุชนตังหลาย ติดต๋ามฮับฟังกั๋นต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา คันธคาตกะ พญาข้างคาก ลำดับมาแถมต๋อนนึ่งแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา อันว่ามหาสัตว์เจ้าฮบกับแถนเจ้าผีพายอิดอ่อนหลาย ก็ยังจอดกั๋นหิวหอดหายโหน ก็เข้าผจญต่อตา ฤทธีกล้าจึงหลายหน่อ มุนีนายตี้ไว ฤทธีใจ๋สามาน ต๊าวบาปหาญแทนอาจ ก็แฮงขนาดดั่งจ๊างเจ็ดตั๋ว อ้างหอมกั๋นต่างมีมนต์ยันต์วิเศษ สาตรเปตคาถา หน่อปุทธายอดสอยหัน แถนถอยเมืองบน มีรีปนหลายหลาก ต๋ายแล้วปิ๊กหากคืนมา ก็หื้อโยธา มวลหมู่เข้าผาบสู้เร็วไว โยธาในหนุ่มเฒ่า มีนักเจ้าบาดาล ปาโยธาหารบอดน้อย ไหลหลังถอยใหญ่ๆ ถัดนั้นไปบ่จ๊า มีครุฑกล้าฉิมพลี โยธามีหลายแหล่ ยายหยาดแผ่สะสน เยียะเป๋นคนโลกไต้ ถือดาบไว้กับตั๋ว แล้วใคร่หัวสะเซ้า ฮ้องเอิ้นเป่าหากั๋น ต๊าวเวสสุวรรณยักษ์กล้า ก็ปาผีป่าพงไพร ปีศาจหลายมวลหมู่ เข้ามาสู่สนามหลวงกั๋น สัตว์ตังปวงน้อยใหญ่ มาพร้อมไขว้กั๋นแล้ว เจ้าหน่อแก้วทรงธรรม ก็ไขกำกล่าวถ้อยหื้อกบเขียดน้อยตังหลาย อึ่งอ่างหลายมวลหมู่ ไปออกั๋นอยู่ต๋ามหน้าตี้ กบเขียดมีอึ่งอ่างกั๋นหน่อ พระเจ้าจ๊างไขปันก็ปากั๋น บ่จ๊าไปออต๋ามป่าดงรี โบกขรณีน้อยใหญ่ ก็ฮ้องไขว้เนืองนั้น แล้วปากั๋น ก่องก่อเป๋นดั่งจ้อดอยผา มีนำนาหลายหลากสูงแต๊หากปูนกั๋ว ดำมืดมัวหม่นเศร้า อันกบเขียดนั้นเล่าออกั๋น เสียงเนืองนั้นสะเซ้า ไปไขว้ดาวอาณา ก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นไส้ แถนบาปใบ้ผีพราย ก็สวาธิยายบ่จ๊า มนต์อาจกล้าจนจู๋ ก๋ายเป๋นงูหอมเห่า ตั๋วใหญ่เต้าลำตาล ย้อมใจ๋หาญห้าวหาญ เลื่อยเลือดลาด พ่ายพลันกิ๋นกบเขียดกั๋นบ่ไหว้ ต้องปอใก้ปุ่มหลวงเขียดตังปวง ตังอึ่งอ่างดาบ่ค้างสักตั๋ว ปูนดีกั๋วแต่เล่า โดยเหตุเก๊ามีมา ว่างูนั้นนากิ๋นกบเขียดอึ่งอ่างเปตตังหลาย จึงสืบสายตั้งแต่เก๊านั้นเล่า มาตราบต่อเต้าปัจจุบัน งูจึงปากั๋นมวลหมู่กิ๋นกบเขียดอยู่จุตั๋ว ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ หน่อตี้ไวหน่อคำกั๋นเต้า อาจทำห้าวหาญสวาดมนต์อาจเจียงคาน เป๋นงูหาญเห่าหอมมาแวดล้อมสะสน หน่อตัสสะปนบ่จ๊า ก็สวาดมนต์กล้าบ่าเดี่ยว มนต์นั้นเร็วก๋ายเกิดเป๋นครุฑตั๋วเลิศใจ๋หาญ บินโสนสารเซาะไซ้ กิ๋นงูน้อยใหญ่บ่ค้าง ในสนามกว้างอาณา ตั้งแต่นั้นมา ก๋าแฮ้งแม่นอยู่แห่งหนใด ย่อมบินไปเซาะสอด แอ่วสับตอดกิ๋นงู ด้วยเหตุจูแต่เก๊า สืบต่อเต้ามาเถิงปัจจุบันนี้แลนา ถัดนั้นไปแถมเล่า แถนบาปเศร้าปาลา หันแฮ้งก๋ามวลหมู่ กิ๋นงูอยู่สะโสน ก็สวาดยังมนต์ล้ำเลิศ ก็ก๋ายเกิดเป๋นหมา แล้วไล่แฮ้งก๋า กาบกว่า บ่ว่าอยู่ป่าดงไพร หรืออยู่แดนใดนั้นเล่า ด้วยเหตุนี้เล่า ตั้งแต่เก๊ามีมา จุมแฮ้งก๋ามวลหมู่กั๋นว่าหันหมาอยู่บ่จ๊า ย่อมจักกว่าบินหนี ก็เปื้ออั้นแลนา ตะตา ในกาละนั้นเล่า ข้างคากเจ้าหน่อปุทธา ก็สวาดคาถาบ่จ๊า มนต์อาจกล้าเจียงคาน ก็บันดาลไว้วาดเป๋นเสืออาจตั๋วปู๊ หกแล่นอยู่ไปมา ไล่คบหมาพญาเจ้า ลี้ป๋นหนุ่มเฒ่าตังหลาย ตังเสือลายโคร่งแผ้ว แป๊มาแล้วตั๋วอาจ แห่งเต้าราชแทนหลวง หมาตังปวงน้อยใหญ่กั๋นหันใส่ยังเสือ กั๋วหลายเหลือแต่เล่า ตราบต่อเต้าเถิงปัจจุบันนี้แลนา อันว่าแถนห้าวหาญหันอำมาตย์ลี้ป๋นแห่งตั๋วต๋น นั้นเล่าแล่นปอกเต้าขึ้นมา ก็โกธาห้าวหาญ ก็สวาดมนต์อาจเจียงคาน เป๋นกระตำจานอาจกล้า เป๋นกระตำจานอาจกล้า เต๋มต้งกว่าดอนทราย เสือโคร่งลายน้อยใหญ่ก็แล่นใส่กระตำอันหนักล้ำ ก็เต่งกั๋นบ่อาจหนปีกปอก เขาจึงเอาหอกแตงฟัน เสือต๋ายกั๋นก๋องโกธ เหตุนั้นโสดคนตังหลาย หันเสือลายน้อยใหญ่กั๋นจักไล่ยังเสือ บ่ว่าใต้เหนือตกออก ย่อมเอาหอกนั้นเล่า ไล่เสือเต้าดงนา ตั้งแต่นั้นมาเถิงปัจจุบันนี้แลนา อันว่าพญาแถนบาปใบ้กั๋น เสือน้อยใหญ่วำไว ก็หื้อโยธาหลายมวลหมู่ ตั้งศพอยู่เรียวไว้ แล้วยิงปืนไปอย่าขาด ตังหมอกนาฏและปืนผา จุมโยธาหนุ่มเฒ่ากั๋นแถนเจ้าไขปัน ก็ปากั๋นหลั่งลู่ ตั้งศพอยู่เป๋นแถว ตั้งตั๊บอยู่เป๋นแถว รายเรียงแนวเป๋นต๋า บ่ได้จ๊าเร็วไว แล้วก็ยิงปืนไฟบอกใหญ่ ดังสนั่นไขว่อาณา จุมหมู่โยธาหนุ่มเฒ่า แห่งพระหน่อเจ้าตัสสะปน บ่ตันตั้งต๋นฮู้ ก็เมาหมู่มือมอน เป๋นดั่งขอนไม้ไห้ เรียงรายไขว่ใหญ่ๆ จ๊างปังไป อาจกล้าตังหมู่ม้าอาชา นี้ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า เจ้าหน่อเนาคางคาก ฤทธีหากเหลือคน หันรีปน น้อยใหญ่ผับเสียงไขว้ ม้าจ๊างได้มวยม้างมรณาต ก็โอกาสใค่ปันหื้อต๊าวเวสสุวรรณหาดฮาว อันเป๋นต๊าวยักษ์ใหญ่สวดมนต์ใส่โยธา ได้คืนมาอย่าจ๊า ต๊าวยักษ์ราเวสสุวรรณก็เรียวปันไหว้วาดสวดมนต์อาจเจียงคาน เป่าโยธาหารมวลหมู่อันมูบมู่วำวาย มีหลวงหลายน้อยใหญ่ก็ฟื้นได้บัดเดียวก็มีหั้นแลนา เมื่อนั้นหน่อโพธิสัตว์เจ้าบุญบ่เศร้าหน่อมุนีก็ไขวาตีกล่าวถ้อย หื้อเพิ่งมีน้อยและแตนต่อ อันเฝ้าผ่อฮักษาไปเดียดโยธาหนุ่มเฒ่า แห่งเต้าเจ้าแถนหลวง มิ้นตังปวงผับไขว้ เพิ่งน้อยใหญ่ต่อแตน อันเฝ้าแน่นั้นใส่ ปิดบ่โหดสามัญ ก็ปากั๋นบ่จ๊า บินสว่านกว่าปายบน เดียดรีปนหนุ่มเฒ่าแห่งแถนเจ้าปาลา เดียดหูต๋าหนวกบอด ได้ม้วยมอดวำวาย จ๊างปังไปหมู่ม้า จ๊างปังไปหมู่ม้า ก็คว่ำหน้าต๋ายหนี รีปนมีลางหมู่ บ่มุบมู่เมื่อมอน ก๋านเพิ่งจรสูดไก๋ กึ๊ดว่าเพิ่งไล่เดียดตน ก็แล่นหัวสนข้องเต้า ดินดะดาวนอนหงาย พ่องก็ผ่านผายลงน้ำ พ่องเข้าถ้ำภูผากลัวนำนาหลายแหล่ เหงื่อย้อยแผ่เต็มตั๋ว เอามืออุ้มหัว สายสั่นหัวอก ปั่นเฟือนครอน พ่องก็นอนลี้อยู่ เข้ามวลหมู่กลัวต๋าย พ่องผ่านผายเข้าป่า พ่องแล่นกว่ามาเมือง เสียงนั้นเนืองอดเอา ตังตั๋วเฒ่าเมืองแถน อันต่อแตนเพิ่งปู้ เดียดคนอยู่นั้นไส้ หากสืบได้เมินมา เถิงกาละบัดนี้แลนา ตะตา ในกาละนั้นโสดแถนบาปโหดปาลา หันโยธามวลหมู่ต๋ายมุบมู่เป๋นผี ก็สวดมนต์ดีเข้าใส่ เป๋นไฟก๋องใหญ่เรียวไว ลุกไหม้ไปบ่จ๊า ต่อแตนกว่าเพิ่งมิ้น ก็ดาวดิ้น ดาวดิ้นวำวาย ต๋ายกั๋นหลายนักโสด นับอ่านโกฏเป๋นตรา ตั้งแต่นั้นมาเป๋นเก๊า คนหนุ่มเฒ่าญิงจาย กั๋นคะนิงหมายบ่จ๊า กั๋นคะนิงหมายเอาแตนต่อ ก็สุมไฟก่อเป๋นควัน โฮมเอากั๋นนั้นเล่า หากสืบแต่เก๊ามีมา เถิงกาละบัดนี้แลนา ถัดนั้นไปบ่จ๊า แถนบาปกล้าปาลา หันโยธาใหญ่น้อย ต๋ายกลาดกล้อยใหญ่ใหญ่ ก็เรียวไวบ่จ๊า สวดมนต์กล้าเจียงคาน หื้อโยธาหารน้อยใหญ่ ปิ๊กฟื้นได้เรียวปาน แล้วใค่ปันโอกาสหื้ออำมาตย์ต่างต๋านำโยธามวลหมู่พร้อมหน้าอยู่เร็วไว ยิงปืนไฟอย่าจ๊า ตังอมอกกล้าปืนพา หมู่โยธาหนุ่มเฒ่าแห่งแถนเจ้าหอจันทร์ก็เร็วปันไววาด ยิงหมอกนาดละอู ลูกปืนดูอาจกล้าตกจากฟ้าเร็วไว เป๋นฝนหาใหญ่ เป๋นฝนไฟหาใหญ่ตกลงใส่โยธาตังเสนาหนุ่มเนาแห่งหน่อเนาทรงธรรม แล่นหนีกั๋นมวลหมู่แตกตื่นอยู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว่อาหานา หน่อปุทธายอดสอยหันแถนถอยอธรรมกระตำกรรมห้าวหาญก็สวดมนต์อาจคาถาอันเฮียนมาแต่เก๊าจากปะโมกขเจ้าอาจ๋ารย์ มนต์เจียงคานผาเสริฐก็ก๋ายเกิดเป๋นฝนตกจากบนฟากฟ้า ดับไฟกล้าบาดเดียว ไฟเป๋นเปลวดับมอดบ่หลอรอดไปได้ แดนไก๋หน่อหอใจ๋ น้อยนาฏก็สวดมนต์อาจเจียงคานมนต์บันดาลเกิดแล้วเป๋นจักรแก้วเสียสี หน่อมุนีบ่จ๊าก็ขึ้นขี่กว่าบาดเดียว กงจักรเร็วไววาดเหาะขึ้นอากาศไปบนแวดเวียนวนไปไขว่แล้วลงเกิดน้ำใหญ่สะกอน เป๋นเกาะดอนเหือดแห้งไปจุแห่งบาดเดียวก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา คันธคาตกะพญาคังคาก ต๋อนตี้ 16 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพญาคังคาก จบไปแถมต๋อนนึ่งแถมผูกนึ่ง โอ้ ในต๋อนนี้เมืองฟ้าถล่มต้มต่ำเน่อ ถล่มต้มต่ำอะหยัง โพธิสัตว์เจ้า พร้อมโดยบริวาร ไปสู้ไปฮบกับปู่แถน ตี้บนปู๊น ไปขอดีๆ ก็บ่หื้อลอ เขียนจดหมายลายสารไปบอกกะดักปิ้ง พอมาเผชิญหน้าปะกั๋น ไม่ต้องถาม เพราะปู่แถนโขดอยู่หั้นละ ก็เลยเริ่มสู้รบปรบมือกั๋นมา หมอนึ่งเสกเป๋นอันนั้น หมอนี้สะเป่าอันนี้เข้าไป ไปรบไปผาบไปกั๋น โอ้ เป๋นว่ามันมีต๋ำนานมันมาตั้งแต่ปู่แถนย่าแถนเนี่ย อันนึ่งแถนเสกเป๋นอันงูเป๋นหยังก้ายอะ โพธิสัตว์เจ้า แถนเสกเป๋นกบเป๋นหยัง โพธิสัตว์เจ้าก็เสกเป๋นงูไปกิ๋นกบกิ๋นเขียดนะ มันเถิงกิ๋นกั๋นมาเต้าบ่าเดี่ยวนี้ ผ่อแฮ้ง หมาหันเสือกั๋วใบ้กั๋วง่าว มาเถิงบ่าเดี่ยวเนี่ย เพราะว่าโดนเสือมาตั้งแต่สมัยนั้นละ เออ มันมีตี้มาตี้ไปจะอี้โล เปิ้นมีกู้ เปิ้นฮ้องอะหยังก็ ตั๋วแปร มันตึงมีมา งูก็มากิ๋นเขียดกิ๋นกบ ตลอดจ๋นเสกเป๋นฮุ้ง เป๋นแฮ้ง เป๋นก๋า สู้กั๋นอยู่ ในต๋อนนี้ยังบ่แป๊บ่ก๊านกั๋นเตื้อ แต่ว่ามีท่าทีว่าแถนจะต้องก๊าน เปิ้นก่ำลังจะเอาฝนตก เอาหยังมาอยู่เน่อ อดใจ๋รอ รับรองแหม เนี่ย ก่อนปี๋ใหม่หรือกวมปี๋เนี่ย แถนตึงป่อยลงมาหื้อ มันตกมา แต่กั๋วอย่างเดียวเต้านั้น กั๋วปู่แถนโขดเอาลมหลวงมาตวยนี่นะ อันเนี้ยจะยุ่งเนาะ โอ้ มากำปะโธ่ ต้นไม้ต้นตอกโค่นล้มระเนระนาด หอเฮือนบ้านจองได้ฮับความเสียหายนี่นะ ขอเนาะ แถนเจ้าตังหลายเนาะ เขาจะไปเอามาลมหลวง เอามาบอกเย็นชุยชุยชุย ฝนตกกั๋นนะ โอ้ ม่วนเปิงควร เรื่องราวจะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นไป ในเรื่องของคันธคาตกะ พญาคังคาก ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญเจ้าข้าตังหลายได้ติดต๋ามฮับฟังเนาะ ฟังแล้วก็จะไปลืม แกะก้อนไก๊ เอาแก่นเอาสาร สาระธรรม นำมาคิดพิจารณา เอามาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของเฮา อย่างตี้ได้บอกไปแต่ต้นนั้นน่ะ ศีลธรรมไม่กลับมาโลกาจะวินาศ หลักศีลหลักธรรมเนี่ย เอามาใจ๊เต๊อะ มันบ่เสียหาย ปฏิบัติหื้อถูกต้องต๋ามหลักธรรมกำสอน มีธรรมะประจ๋ำจิตประจ๋ำใจ๋ กิ๋นกิ๋นตานตานไป บุญกุศลนั้นไส้ ก็จะได้อภิบาลปกห่ม หื้อเฮาเจ้าข้าตังหลายอยู่ดีมีสุข บ่ต้องไปเครียด บ่ต้องไปหยังกับมัน เฮาก็เยียะก๋านของเฮา เตื๋อนต๋นเตื๋อนตั๋วเฮา ปฏิบัติภาระหน้าตี้เฮาหื้อดีตี้สุด บางพ่องนี่ โอ้ เรื่องของตั๋วเก่าบ่สนใจ๋ ไปคอยติคนนั้นติคนนี้ หาเรื่องใส่ตั๋ว สุดท้ายมาจะลำบาก จะตุ๊กอกตุ๊กใจ๋ อยู่ของเฮาไป ดูแลครอบครัวเฮาไป แล้วก็สงเคราะห์อนุเคราะห์เปื้อนมนุษย์ร่วมโลกเดียวกั๋นไป บ่ถ้าไปอิจฉาต๋าฮ้อน หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน เพราะบุญมาวาสนาเฮามันบ่เต้ากั๋น อย่างเอี้ย สร้างกุศลคุณงามความดีไว้ในอดีตจาติปางก่อน เกิดมาจาตินี้ก็มาปบมาปะกับความสุข แล้วเฮาก็สร้างเสริมเติมไป บางพ่องเกิดมาจาตินี้ เปิ้นว่าด้วยบุญเก่าปางหลัง บารมีมาตัน เกิดมาปบมาปะในก๋องเงินก๋องทอง เกิดมาปบมาปะในครอบครัวตี้ดี แต่ว่าสุดท้ายมากลับเป๋นยาจกไปก็มี เพราะลืมตั๋วเก่า บ่ได้กิ๋นได้ตานเพิ่ม เหมือนอย่างเฮาฝากสตางค์ไว้ธนาคารเนี่ย ฝากไว้หั้นล้านเนี่ย เบิกมาอยู่ติ๊กๆ กะเดี่ยวกะจ่านั่น กะเดี่ยวกะก้านี้ บ่เอาฝากเพิ่มเติมอะ สุดท้ายล้านก็ล้านเต๊อะ หมด หมดแล้วจะไปเอาตี้ไหนอะ เฮาบ่ได้ฝาก ตรงกั๋นข้ามมันมีอยู่หั้น ถ้ามันบ่จ๋ำเป๋น เฮาก็เซาะเก็บกิ๋นไป เอาไปเสริมไปเติมพ่อง ถ้ามันด่วนมันจ๋ำเป๋น ก็เอามา ออกมาใจ๊ พอมันได้มาก็ฝากแตนเข้าไป อันเนี้ยมันก็จะพยุงเข้าไป เหมือนอย่างบุญเนี่ย บุญเก่าเฮามีกิ๋นกับบุญเก่าอะ แล้วมาสร้างบุญใหม่เข้าไป มันก็หมดไปติ๊กๆ อะ มันจะเอาตี้ไหนมาเติมมาแถม พอบุญจะหมดไปปู๊น เมื่อยามเป๋นดีมีฮ้างนี่ โอ้ ตุ๊เจ้าขอหื้อตึก ลางเตื้อเปิ้นหันว่า เออ ฐานะร่ำรวย มีเงินมีทองนัก เออ ปี๋นี้ขอเมตต๋าอันนั้นอันนี้เนาะ เป๋นเก๊าเป๋นกันกำเน่อ โอ้ รอแหมสักเน่อ แหมสักน้อยกั๋นเนาะตุ๊ลุง นะ เปิ้นฮู้กะ ว่าบ้านใผเป๋นจาใด เปิ้นไปขอไป มีขี้จิ นะ ปู๊น ยามเมื่อมันสะเลสะลำมาปู๊นกา นั่งเหงากกงกกั๋นนี่ ใค่เคาะใค่ขอตานหมดเนาะ ตานเปื้อหยัง ตานเปื้อหื้อมีจีวิตปิ๊กคืนมาอยู่ดี อันนั้นมันบ่คืนแล้วเน่อ เตื๋อนอี่ป้ออี่แม่เฮา เมื่อมีใหม่ๆ มีนี่ขี้จิ อันนี้ก็ของกู โอ้ คนตุ๊กเปิ้นตานเป๋นหมื่น คนรวยตานเหียร้อย เนี่ย สุดท้ายมาทักยามปู๊น เป๋นจ่อมเจาะเดาะด้อยกั๋นนี่ ใผตั๊กใผตอใผบอกอะหยังหื้อหมดนะ อันนั้นนี่มันบ่คืนละ อันนี้ฝากไว้เน่อ กับญาติโยมเจ้าข้าตังหลาย หมั่นกิ๋นหมั่นตานไป เพราะอายุเฮานั้นไซร้มันบ่เถิง 100 หรือจะเถิงก็มีน้อยเต๋มที บำเป็งไป บ่ต้องไปฆ่าฟันบั่นแตง บ่ต้องไปโลภไปหยังอะ หมอกเปิ้นมี มอปออยู่ปอกิ๋น อย่างพระเจ้าอยู่หัวรัชกาลตี้ 9 เฮาก็ดี ตี้พระองค์ต้านทรงเป๋นตั๋วอย่าง ตลอดจ๋นหลักศีลหลักธรรมของพระพุทธเจ้าเน่อ น้อมนำมาคิดพิจารณา วันนี้เหลียวผ่อเวลาก็เหลือแถมน้อยเดียวจะหมดแล้ว ก็ก่อนตี้จะได้รายงานตั๋วกั๋น ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมสาธุชนเฮาเน่อ ตี้ได้ร่วมโมทนาบุญกั๋น วันนี้ขอบคุณกับคุณโยมสมศักดิ์ วงศ์เหมรัตน์ คุณโยมนิตยา วงศ์เหมรัตน์ ได้นำจตุปัจจัยมาร่วมทำบุญหล่อพระเจ้าทองคำ เนื่องในโอกาสวันมงคลสมรส วันแต่งงาน โอ้ โมทนาสาธุเน่อ อันเนี้ยบุญก้ำบุญจู แต่งงานดีกว่าจะไปกิ๋นเหล้าเมายากั๋น นี่เปิ้นก็ยังกึ๊ดเถิงว่า วันแต่งงาน วันมงคล ได้หล่อพระเจ้า จารึกจื้อไว้ในบุญบารมี ก็ขอขอบคุณตวย ขอขอบคุณกับคุณโยมเพ็ญศรี สิงหเนตร ได้นำจตุปัจจัยมาร่วมโมทนาบุญตวย ได้ฮับไว้เรียบร้อยแล้ว ขอขอบคุณเน่อ ขออนุโมทนาบุญขอบคุณกับโยมอำพร นิลประยูร พร้อมครอบครัวบ้านลอยเคราะห์ ก็นำปัจจัยมาร่วมฝากตุ๊เจ้าน้อยในวัดไว้ เปิ้นก็เอามาหื้อเรียบร้อยแล้วเน่อ ขอบคุณกับโยมจันทร์เปง เลิศปัญญานุกูลเน่อ น้ำต้นหลวง นี่รายงานตั๋วมาเจ๊า มาเจ๊ามาแลง ก็ได้นำปัจจัยมาฮ่วมตวย แล้วก็ต๋ามตี้ตุ๊ลุงได้เจิญจวนญาติโยม ตี้มีจิตมีใจ๋ใค่ตานไม้ก้ำหลวง สืบจะต๋าปารมีปี๋ใหม่เมืองเฮานี้ ตางวัดตางศรัทธาได้ทำไว้ เฉพาะผู้ตี้จองเน่อ บ่ได้ทำไว้ตลอด ก็โดยเหตุว่าบางท่านบ่มีเวลาไป ก็บ่มีโอกาสได้ไปเซาะได้ตานกับเปิ้น ใค่กิ๋นใค่ตานก็เป๋นเจ้าภาพได้ ไม้ก้ำหลวง ไม้ก้ำใหญ่ บ่ใจ้ไม้ก้ำเต้านิ้วก้อยนี่ บ่ใจ้เน่อ ไม้ก้ำไม้สะหลี อันนี้ปี๋ใหม่เปิ้นตานกั๋น ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล เป๋นเจ้าภาพนึ่งเล่ม แม่อำภา เสวยราช นึ่งเล่ม แม่อรพิน จำปาทอง นึ่งเล่ม แม่บัวคำ ก่ำปูคา นึ่งเล่ม แม่จันดี วิสุทธินันท์ นึ่งเล่ม แล้วก็มีโยมดวงดี โยมสุมน นิกรตา นึ่งเล่ม โยมปี้จันยา ฟองศักดิ์ นึ่งเล่ม โยมแม่ปั๋น แม่ปั๋นมีงาน นึ่งเล่ม แล้วก็มีโยมแม่สุนี กองบุญ พร้อมครอบครัว นึ่งเล่ม โยมแม่พวงบุปผา แม่พวงบุปผา ตันทา สันนเมง นึ่งเล่ม แม่พันนี ศิลาน้อย ตานไว้ไปหน้า นึ่งเล่ม นางสาวพัทู ศิลาน้อย โยมปีเตอร์ คิโชบัก เด็กหญิงพันธิรา คิโชบัก นึ่งเล่ม นี่เป๋นเจ้าภาพ แล้วก็มีของปี้หนานจรัญ ปิยะจันทร์ ตานไว้ไปหน้า นึ่งเล่ม อุทิศกุศลหื้อป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์ นึ่งเล่ม นายสมชาย นางจันเรือง ปิยะจันทร์ ตานไว้ไปหน้า นึ่งเล่ม สท. สราวุธ โยมสุภัสสร เด็กหญิงพิชภา ปิยะจันทร์ ตานไว้ไปหน้า นึ่งเล่ม นางสาวจุฑามาศ ปิยะจันทร์ ตานไว้ไปหน้า นึ่งเล่ม อันนี้ตี้ได้จองไม้ก้ำ ไม้สะหลี พร้อมตุง ถวายตานปี๋ใหม่เน่อ ขออนุโมทนาบุญขอบคุณตวย ใผจะรายงานตั๋วเจ๊านี้เข้ามาได้ 081 783 6540 081 783 6540 อ้าว เข้ามาเจ๊าวันนี้ เวลาเหลือแถมประมาณ 2 นาที ก็จะหมดเวลา ป๊นไปแหมชั่วโมง กิ๋นข้าวน้ำ จ้ำข้าวงาย ใจ้ก่ะ บางพ่องก็ถ้าจะกิ๋นละ เพราะเมื่อเจ๊ามาเปิ้นบ่ได้ไปไหน 6 โมง 50 ป๋ายแล้วเน่อ จะ 7 โมงแล้ว ใผฟังอยู่ตี้ไหนตางใดพ่อง วันนี้ดักปิ้งเน่อ มีก่อ ก็อนุโมทนาบุญขอบคุณเน่อ และจะไปลืมเน่อ มีข่าวประชาสัมพันธ์งาน ทำบุญปอยหลวงตี้วัดศรีโสดาเน่อ วันตี้ 10 11 12 เจริญปอนโยมแม่ปราณี ฮะ ห้องใผ พิรุณเนาะ เดี๋ยวก่อนเน่อ ขอรอแป๊บเดียว ปากกาบ่ออก ปากกาบ่กิ๋นเงิน นายพิรุณ พยัคฆไคหพล เออ หนึ่งเล่มเนาะ สาธุ เจริญปอนเน่อแม่เน่อ สาธุ ขอบคุณเน่อกับอันลูกบ่าวของโยมแม่ปราณี โยมพิรุณ พยัคฆไคหพล หนึ่งเล่ม อ้าว เจริญปอน ฮัลโหล ฮัลโหล อ้าว ว่า โอ้ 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 บ่อู้ตวยละ หลังไมค์ ถ้าจะอู้หมู่นี้ หลังไมค์ โอ้ หลุดไปละหั้น เด็กหญิงจันดี หลุดไปละ เดี๋ยวค่อยอู้หลังไมค์เน่อ อ้าว สายต่อไปเข้ามา ขอขอบคุณเน่อกับคุณโยมพิรุณ พยัคฆไคหพล เจริญปอน เออ ใผเอ่ย เออ ว่าใดแม่ เอา เปิ้นฟังกั๋นตึงวันนะกะแม่ พญาคางคากเปิ้นเตศน์มาเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนไปยะ แม่ฟังวันนี้บ่ได้กา เออ ก็น่ากะ วันนี้จะได้ฮู้เรื่องเนาะ อันนี้หยังหมาเถิง อันหมาเถิงกั๋วเสือเนาะ นี่หยังงูเถิงกิ๋น งูเถิงกิ๋น อันอะหยัง กิ๋นเขียด กิ๋นกบเนาะ เออ น่ะ น่ะ มันมีมาแต่เดิมแล้วเหรอ เออ สมัยปู่แถนย่าแถนนั่นน่ะ เออ แม่ อันเขาบอกเอาแล้วแม่ ก็เอาใส่ไม้กำเล่มกับทราย 200 อย่าง เออ ได้ฮับเรียบร้อยละ เจริญปอน ขอบคุณเน่อ เจริญปอนเน่อ สาธุ โยมแม่อำภา เสวยราช พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพไม้กำ แล้วก็เจดีย์ทรายตวย เอาละเนาะ เวลาหมด หมดเวลาแล้วเนาะ ตุ๊ลุงขอนำรายการจากไปก่อนเน่อ ก็เดี๋ยวก็หลังไมค์เน่อ ใผมีหยังตี้จะอู้จะเอ่ยกั๋น เพราะว่าแม่บุญมาเดี๋ยวหลังไมค์เน่อ เวลาหมดละ เดี๋ยวจะไปคาบเกี่ยวเวลาของเปิ้น ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง